นี่ค่ะพี่น้อง ติดทั้งดอก ติดทั้งใบ เจอแล้ง อากาศแล้ง พอให้น้ำก็เลยออกทั้งดอก ออกทั้งใบเลย เนี่ย ช่อนั่น ใบก็มี ดอกก็มี ปีนี้แล้งจัด เงาะอายุ 3 ปี ก็สิมีผึ้งมาผสมเกสร ผึ้งน้อยแล้วก็แมงอุ่ม ให้น้ำด้วยหัวสปริงเกอร์ค่ะพี่น้องนี่ น้ำในคลอง เขาก็สิออกเทิงดอกออกเทิงใบเลย นี่ ช่อนี่ เป็นตอนแรกทำท่าว่าสิออกดอก ออกใบมาเลย นั่นน่ะ ผึ้งน้อยมาผสมเกสร เมื่อวานนี่ฝนโปรยมาให้นิดนึง พอได้ซุ่มนิดเดียวพี่น้อง ให้น้ำเงาะด้วยหัวสปริงเกอร์ เจ้าของสวนเพิ่น อุ้ย ยุง ยุงเริ่มมาแล้ว ฝนตกมานิดเดียวยุงมาแล้ว เราจะต่อน้ำ เปิดสายยางใช่ไหม แล้งคักแล้งแน่ ออกยอดมาเคิ่งหนึ่ง ออกยอดมาเคิ่งหนึ่ง ออกดอกมาเคิ่งหนึ่ง เนี่ย จักสิติดบ่ เจอแล้ง เงาะพันธุ์สีทอง อายุ 3 ปี เนี่ย ติดออกมาหน่วยจังสี่ จังว่าติดเนี่ยพี่น้อง เนี่ย เพราะว่ามันมาเจอแล้งนี่ หน่วยมันสิติด มันก็เลยหลุด ก็เลยแห้งไปเลย จักสิได้เท่าใดล่ะ เนี่ย มันก็สิแห้งแบบเนี้ย ฝนบ่มาตกห้ำให้ สวนเงาะเจอภาวะแล้ง ไม่รู้จะติดช่อหรือเปล่า พามาชมเงาะอายุ 3 ปี เจอภาวะแล้ง ภาคใต้ธรรมดาฝนตกตลอดพี่น้อง แต่ว่าปีนี้เป็นคือกันเบิดทั่วประเทศ แล้งสุดๆ แล้วก็แดด นี่ล่ะ ปัญหาใหญ่ของชาวสวน บ่ว่าสิเป็นหยังก็คือ ฝนบ่ตก